แล้วที่อ้ายมาหาน้องเทิงนี่ อ้ายมีเรื่องหยังล่ะ โอ้ คันบ่มีเรื่องแล้วมาหาบ่ได้เลยบ่ เป็นแนวใดเดี๋ยวนี้ มีเงินมีคำ รวยขึ้นปิดหูปิดตา บ่คิดสิแบ่งพี่แบ่งน้องแหน่บ่ ไปเฮ็ดวิธีใดล่ะ คือจั่งรวยได้ไวขนาดนี้ บอกอ้ายแหน่ดู ปั้นนั้นลังเลที่สิบอกความจริงกับอ้ายไป เพราะทางที่สิไปเอาสมบัตินั้นเต็มไปด้วยความอันตราย ถ้าคนโลภแบบอ้ายของเขานี่ได้ไปเห็นสมบัติอันมากมาย อ้ายของเขานั้นคงควบคุมความโลภบ่อยู่อย่างแน่นอน จากนั้นปั้นจึงได้แบ่งสมบัติส่วนหนึ่งให้กับอ้ายของเขาไป เพื่อไปตั้งตนตั้งโต แต่เขาก็ฮู้อยู่แก่ใจว่าสมบัติส่ำนี้มันคงบ่เพียงพอสำหรับอ้ายของเขาอย่างแน่นอน แต่เขาก็หวังอยู่ในใจว่าอ้ายของเขานั้นคงสิบ่คิดโลภมากจนเกินไป จนนำภัยพิบัติมาใส่ตัว แต่ก็เท่านั้นล่ะครับ ผ่านไปบ่พอเท่าใด จ่องนั้นก็ได้กลับมาบ้านของปั้นอีกครั้ง แต่ครั้งนี้เขาบ่ได้มาเพื่อต้องการทองคำของปั้นแต่อย่างใด เขานั้นซักถามแหล่งที่มาของสมบัตินี้ด้วยความจริงจัง และได้ต่อว่าปั้นไปว่า เป็นน้องที่เห็นแก่ตัว ไปค้นพ้อขุมทรัพย์ก็สิเก็บไว้คนเดียว ปั้นจึงได้ตักเตือนจ่องไปว่า ทางที่สิไปเอาสมบัตินั้นมันไกลและก็เต็มไปด้วยความอันตราย เขาบ่อยากให้อ้ายนั้นเข้าไปเสี่ยง และเขานั้นก็สิแบ่งทองคำให้อ้ายไปอีกจำนวนหนึ่ง แต่ว่าจ่องนั้นก็บ่ฟัง เขายืนกรานว่าสิไปเอาด้วยตนเอง และก็สิเอามาให้หลายกว่าที่ปั้นเอามา ปั้นนั้นจึงบ่ฮู้สิว่าแนวใด เขาจึงได้บอกความจริงกับอ้ายเขาไป จากนั้นจ่องก็ได้เฮ็ดตามที่ปั้นเล่าให้ฟัง โดยการปล่อยให้สัตว์ป่านั้นมากินผลไม้ของเขา แล้วก็นั่งจ่มให้พวกสัตว์ป่านั้นได้ยิน จากนั้นพวกสัตว์ป่าก็ได้มาเข้าฝันจ่อง แล้วบอกให้จ่องนั้นเตรียมถุงเพื่อไปใส่สมบัติ พวกเขานั้นสิพาจ่องไปเอาสมบัติในตอนเช้ามื้ออื่น แต่จ่องนั้นก็ได้เตรียมถุงใหญ่กว่าปั้นหลายเท่า เขานั้นต้องการสิไปเอาสมบัติให้ได้หลายที่สุด จากนั้นพวกสัตว์ป่าก็ได้พาจ่องไปเอาสมบัติ และนกนั้นก็ได้เอิ้นถามจ่องไปด้วยความสงสัย เจ้ามนุษย์ เจ้าทำตามคำสั่งของข้าหรือไม่ ว่าถุงที่เจ้าไปใส่สมบัตินั้น ห้ามใหญ่มากเกินไป เพราะสมบัติในป่านั้น มันหนักมากกว่าปกติ กว่าจะออกมาจากป่านั้นได้ มันจะทำให้เราช้า เพราะป่าที่นั่นคือป่าอาถรรพ์ ถ้าหากว่าของมันหนักเกินไป แล้วถ้าเกิดอะไรขึ้น เจ้าจะวิ่งหนีไม่ทัน โอ้ย ก็เตรียมมาส่ำท่านบอกนั่นละ จากนั้นพวกเขาก็ได้เดินทางไปจนฮอดถ้ำ และเมื่อจ่องเข้าไปเห็นสมบัติ เขาก็ตาลุกวาว ถืกความโลภเข้าครอบงำทันที จากนั้นเขาจึงฟ้าวเข้าไปเก็บเอาทองทันที เมื่อนกได้แนมเห็นถุงที่จ่องเตรียมมานั้น นกจึงได้ต่อว่าจ่องไป เจ้ามนุษย์ ถุงที่เจ้าเตรียมมานั้น